రాయలసీమ స్టైల్ మామిడికాయ తొక్కు చాలా చాలా ఈజీగా చేసేయచ్చు. 5 నిమిషాలు అయిపోతుంది. ఇది రోట్లో దంచుకుంటే చాలా చాలా రుచిగా ఉంటుంది. రోలు లేని వాళ్ళు మిక్సీలో అయినా వేసుకోవచ్చు. దీనికోసం ఒక మామిడికాయ తీసుకొని ఇలా సన్నగా ముక్కలుగా కట్ చేసుకోవాలి. రాళ్ళుప్పు తీసుకోవాలి. ఒక మామిడికాయకి 15 వరకు ఎండుమిర్చి తీసుకోవాలి. ఫస్ట్ మిక్సీ జార్ తీసేసుకొని ఎండుమిర్చి, ఉప్పు మెత్తగా దంచేసుకోవాలి. రోట్లో అయినా ఫస్ట్ ఎండుమిర్చి, ఉప్పుని మెత్తగా దంచేసుకోవాలి. ఇప్పుడు మనం సన్నగా కట్ చేసుకున్న మామిడికాయ ముక్కలు వేసేసి నీళ్ళేం వేయకుండా కచ్చపచ్చగా దంచుకోవాలి. అంటే ఆపుకుంటూ 2 సార్లు వేయాలన్నమాట. ఇలా కచ్చపచ్చగా దంచుకున్నాక ఒక ఎర్రగడ్డను సన్నగా ముక్కలుగా కోసేసుకొని ఇది కూడా ఒక రౌండ్ అలా తిప్పి వదిలేసేయాలి. ఎక్కువ వేయకూడదు, మనకు నున్నగా ఉండకూడదు. ఇది కచ్చపచ్చగా ఉంటేనే బాగుంటుంది. చూడండి, ఇలా దంచేసుకున్నాక వేడివేడి అన్నంలోకి నెయ్యి వేసుకొని తింటే చాలా చాలా బాగుంటుంది. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.